بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وسلم، ومن استن بسنته إلى يوم الدين. أما بعد. މި ބަރަކާތްތެރި މަޖްލިހަށް ޙާޟިރު ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުން، އަދި ދުރާ ގާތުން މި ދަރުސް ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. ﷲގެ ރަޙުމަތާ އެކު ދުވަސްތަކަކަށް މި ދަރުސް ސިލްސިލާ މެދުކެނޑުމަށްފަހު، އަނެއްކާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން މި ދަރުސް ކުރިއަށް ގެންދިޔުމުގެ ހެޔޮ ތައުފީޤް ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އެގޮތުން ﷲގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެން މިއަދު މި ތަފްސީރަށް މި ބަލާލަނީ، އެ ސޫރަތެއްގެ ތަފްސީރަށް މިއަދު އަޅުގަނޑުމެން މި ބަލާލާ ތަފްސީރަކީ، އެ ސޫރަތަކީ ސޫރަތުލް ހުމަޒަ. އެހެން ގޮތަކަށް ބުނާނަމަ، ويل لكل همزة لمزة މި ސޫރަތް. އެގޮތުން މި ސޫރަތަކީ މައްކީ ސޫރަތެއް، އަދި މި ސޫރަތުގަ ވަނީ ނުވަ އާޔަތް. އެހެންވީމަ އަޅުގަނޑުމެން މީގެ ކުރިން އެތައް ފަހަރެއްގެ މަތިން ޒިކުރު ކޮށްފަވާނެ ފަދައިން، މައްކީ ސޫރަތުގެ މާނަޔަކީ މި ސޫރަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ބާވާލެއްވީ އެކަލޭގެފާނު ހިޖުރަޔަށް މަދީނާއަށް ވަޑައިގަތުމުގެ ކުރިން. މައްކާގަ ނުވަތަ މައްކާ ނޫން އެހެން ސަރަޙައްދެއްގަވެސް ހިޖުރާގެ ކުރިން ބާވާލެވިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެ ސޫރަތެއް ބެލެވޭނީ މައްކީ ސޫރަތެއް ކަމުގަ. އެގޮތުން ﷲގެ ވާގިފުޅާއެކު މި ސޫރަތް ތަފްސީރު ފެށުމުގެ ކުރިން އަޅުގަނޑުމެން ހަމަ ހަނދާންކޮށްލަން އެބަ ޖެހޭ މި ސޫރަތަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ހާލަތާ ގުޅޭ ގޮތުން ބަލާނަމަ އަސްލު ވަރަށް މުހިއްމު ސޫރަތެއް. ހާއްސަކޮށް ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރޭގަ އަދި ހަމައެހެންމެ ޒަމާނީ ގޮތުން އަޅުގަނޑުމެންނަށް މިއަންނަ، ޒަމާނީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވެފައިވާ އެކި އެކި ޓެކްނޮލޮޖިކަލް ކުރިއެރުންތައް އަދި އެނޫންވެސް ކުރިއެރުންތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކުރިމަތިވެފައިވާ އެތައް ބައިވަރު ފިތުނަތަކެއްގަ އަޅުގަނޑުމެން މިވަނީ މާއްދިއްޔަތަށް ގޮސް ގެއްލި ހުސްވެފަ. އެހެންވީމަ، މިކަހަލަ ދަނޑިވަޅެއްގަ، ހަމަ ހާއްސަކޮށް ސިޔާސީ ހަލަބޮލިކަމު ތެރޭގަ، އެއްބަޔަކު އަނެއްބަޔަކަށް ނަފުރަތާ، ނުރުހުމާ، އަދިވެސް އެނޫންވެސް އަދާވަތްތެރިކަމުގެ ކަންކަން އަޅުގަނޑުމެން ތެރޭގަ ފާހަގަކުރަމުންދާ ދަނޑިވަޅެއްގަ، ހަގީގަތުގަވެސް އަޅުގަނޑުމެން މި ސޫރަތުގެ ތަފްސީރު އަދި މި ސޫރަތުގެ މާނަޔަށް ފުންކޮށް ވިސްނާލުމަކީ ވަރަށްވެސް މުހިއްމުވެގެންވާ ކަމެއް. ދެން ކޮންމެއަކަސް މައްކީ ސޫރަތެކޭ އަޅުގަނޑުމެން މި ދެންނެވި ނަމަވެސް، އަނެއް ހަމަ އެހެންމެ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، މައްކީ ދައުރުގަ މި ސޫރަތް ބާވާލެއްވިއިރުގަ، މި ސޫރަތް މި ބާވާލެވުނީ އަލްވަލީދު ބުނުލް މުޣީރާޔާ ބެހޭ ގޮތުން ކަމުގަ. އޭނާއަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އެތައް އެތައް ގޮތަކަށް ދުއްތުރާޔާ ފުރައްސާރަޔާ އެނޫންވެސް އެއްޗެތި ގޮވަމުން ވައްތަރު ޖައްސަމުން އައިބު ކިޔަމުން ދުވި މީހެއް. އަލްވަލީދު ބުނުލް މުޣީރާއަކީ އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ޞަޙާބީ ޚާލިދު ބުނުލް ވަލީދުގެ ބައްޕަ. އެހެން ނަމަވެސް އޭނާ މަރުވެގެން ދިޔައީ މުޝްރިކެއްގެ ގޮތުގަ. ހަމަ އެގޮތުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ މި ސޫރަތް ބާވާލެވިގެން ވަނީ އުމައްޔަތު ބުން ޚަލަފާ ބެހޭ ގޮތުން ކަމަށް. އުމައްޔަތު ބުން ޚަލަފަކީ ބިލާލްގެފާނުގެ ކުރީގެ ޞާޙިބު، އެކަލޭގެފާނު އިސްލާމްވެ ވަޑައިގަތުމާ ގުޅިގެން އެތައް އެތައް ބައިވަރު ދުއްތުރާތަކާ ވޭނާ ކެކުޅުމާ އެ ހުރިހާ ވޭނާ ޢަޒާބެއްގެ ފަހަތުގަ ހުރީ މިނުބައި ޖައްބާރު ކަލޭގެ. ކޮންމެއަކަސް ކޮންމެ މީހަކާ ބެހޭ ގޮތުން ވެސް މި ސޫރަތް ބާވާލެވުން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ ކަމަކީ، މި ސޫރަތުގަ މިވާ ކަންތައްތަކަކީ ހަމައެކަނި އެމީސް މީހުންނަށް ޚާއްޞަވެގެންވާ ކަމެއް ނޫންކަން. ނަމަވެސް، ހަމަ މިފަދަ ނުބައި މީހުންގެ ސިފަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ހުންނަ ހުރިހާ އެންމެންނަށް، އަޅުގަނޑުމެން ކިބާގަ ހުންނަ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށްވެސް ހަމަ މި ސޫރަތުގަވާ މި ޙުކުމްތައް ރައްދުވެގެން ދާނެ. އެހެންވީމަ، އެ ވާހަކަ އަޅުގަނޑު ބަޔާންކޮށްލުމަށްފަހު، އިންޝާﷲ، ﷲގެ މަދަދުފުޅުން މި ސޫރަތުގެ ތަފްސީރާގެން ފަށާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށައިގަންނަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގެ އެންމެ ފުރަތަމަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ويل لكل همزة لمزة. އެންމެ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ ގެންނަވާފަވާ ކަލިމައެއް އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވަނީ ނަމަ، ވައިލް. ޢަރަބި ބަހުގަ ވައިލަކީ ގެއްލުމާ ހަލާކު އެހެން މީހެއްގެ މައްޗަށް ހުރިކަމަށް ބަޔާންކުރުމަށް، އެކަމުގެ ދުޢާ ކުރުމަށްޓަކާ ބޭނުންކުރާ ކަލިމައެއް. މީހުންނާ ދިމާ އެއްޗެތި ގޮވާ ނުވަތަ އެމީހުންނަށް ޢައިބު ކިޔުމަށްޓަކާ ބޭނުންކުރާ ކަލިމައެއް މީ ވައިލް. ކަލެއަށް ހަލާކު ހުއްޓޭ. އެގޮތަށް ބުނަން އެހެންވީމަ ބޭނުންކުރާ ކަލިމައެއް މީ. ނަމަވެސް ކޮންމެ ކޮންމެ ފަރާތަކަށް ނޫން މީ ވަރުގެ ގެއްލުމާ ހަލާކުގެ ބަހެއް މި ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ މީހުންނަށް މި ކަލިމަ މި ރައްދު ކުރައްވަނީ ކާއިނާތުގެ ވެރި އިލާހު. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ ويل، ގެއްލުމާ ހަލާކު ހުއްޓޭ، لكل، ކޮންމެ މީހަކަށް، ކޮންބައެއްތޯ؟ همزة لمزة. އެހެންވީމަ ކޮންމެ ހުމަޒާޔަކަށް ވެސް އަދި ހަމަ ކޮންމެ ލުމަޒާޔަކަށް ވެސް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އެހެންވީމަ ދެން އެ ހިސާބުން ހަމަ މި ސޫރަތަށް ހުމަޒާ ކިޔުނު ސަބަބު ވެސް މި އަންނަނީ ހަމަ މި ފުރަތަމަ އާޔަތުގަ މި ބަޔާންވެގެންވާ ހުމަޒާގެ ވާހަކަ މި އަންނަނީ. އެހެންވެ މި ސޫރަތަށް ހަމަ މިއާ ގުޅުވައިގެން ސޫރަތުލް ހުމަޒާގެ ނަން ދެވިފަ މިވަނީ ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރުވެފަ ވަނީ. އެހެންވީމަ ކޮބައިބާ މި ހުމަޒާޔަކީ، ކޮބައިބާ މި ލުމަޒާޔަކީ؟ ކުރުގޮތަކަށް ބުނާނަމަ، ހުމަޒާޔާ ލުމަޒާޔާ މީ ދެ ބަޔަކު ނުވަތަ ކަމެއް ކުރާ ބަޔަކު، އަޚްލާޤީ ސިފަތަކެއް ހުރި ބައެއް މި މީހުންނަކީ. ހުމަޒާ މި އަންނަނީ ޢަރަބި ބަހުގަ ހަމްޒުން، ލުމަޒާ މި އަންނަނީ ޢަރަބި ބަހުގަ ލަމްޒުން. މި ވަރަށް ދާދި މާނަ އެއްގޮތް ދެ ކަލިމަ. މި ޢިލްމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް ހަމްޒަކީ ކޮބައިކަން، ލަމްޒަކީ ކޮބައިކަން ކޮންމެސް ވަރަކަށް ޢިލްމުވެރިންގެ މެދުގަ އިޚްތިލާފުތަކެއް އެބަ އުޅޭ. ނަމަވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ހަމްޒަކީ މީސްމީހުންނަށް އެއްޗެތި ގޮވާ ޢައިބު ކިޔުން ކަމަށް. ހަމަ އެގޮތަށް ލަމްޒުވެސް ހަމަ އެ މާނައިގަ އަންނަ ކަމަށް، މީސްމީހުންނަށް އެއްޗެތި ގޮވާ ފުރައްސާރަކޮށް ވައްތަރު ޖައްސާ ޣީބަ ބުނުން ކަމަށް. އެހެންވީމަ ބަހުގެ ގޮތުން ބަލާ ނަމަ، ހަމްޒުގެ މާނަޔަކީ އެއްޗެއް ބުރިބުރިކޮށްލުން، ކުދިކުދިކޮށްލުން، އެއްޗެއް ދަށްކޮށްލުން، އެއްޗެއް ވައްޓާލުން. ހަމަ އެގޮތަށް ލަމްޒުގެ މާނަޔަކީ އެއްޗަކަށް ޢައިބު ކިޔުން. އެހެންވީމަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ މި ގެނެސްފަވާ ވަޒަނަށް އަޅުގަނޑުމެން ބަލާލާ ކަމުގަ ވަނީ ނަމަ، މި އަންނަނީ ހުމަޒާ ލުމަޒާ. އޭގެ މާނަޔަކީ އެކަންކަން ގިނަގިނައިން ކުރާ ބައެއް. އޭގެ މާނަޔަކީ ﷲ ސުބްޙާނަހޫ، އޭގެ މާނަޔަކީ މީސްތަކުންނަށް ޢައިބު ކިޔާ، އެމީހުންނަށް އެކި ވައްތަރުތައް ޖައްސާ، އެމީހުންނާ ދިމާ ޢައިބު ކިޔާ، އެއްޗެތި ކިޔާ، އެމީހުންގެ ޣީބަ ބުނެ، އެފަދަ ކަންތައްތައް ކުރާ ހުރިހާ އެންމެން މި ހުމަޒާޔާ މި ލުމަޒާގެ ތެރޭގަ ވަދެގެން ދާނެ. ހުމަޒާގެ މާނައީ އެގޮތަށް ގިނަގިނައިން ކަންތައް ކުރާ މީހުން. އެމީހުންގެ އާދަޔަކީ އެކަން ކުރުން. އެމީހުންގެ ކަށީގަ ހުންނަ ކަމެއް މި މީސްތަކުންނަށް ޢައިބު ކިޔާ، މީސްތަކުންގެ ޣީބަ ބުނެ، މީސްތަކުންނަށް ވައްތަރު ޖައްސާ ހެދުން. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ވިސްނާ ބައްލަވާ، އަޅުގަނޑުމެން ސިޔާސީ ހަލަބޮލިކަމުގެ ތެރޭގަ، ސިޔާސީ މައިދާންތަކުގަ، އެކިއެކި ސިޔާސީ ޕޯޑިއަމްތަކުގަ، އަދި އެތާ ތިބޭ އަޑުއަހަން ތިބޭ މީހުން، އެ ހުރިހާ އެންމެން ވެސް އަޅުގަނޑުމެން ތެރޭ މި ކުރާ ކަމަކީ އެއީ. އަޅުގަނޑުމެން ހަމަ އެންމެންނަކީ ވެސް އަޚުން، އެއްބައެއް އަޅުގަނޑުމެންނަކީ. ނަމަވެސް ހަމަ އެއްބަޔަކު އަނެއްބަޔަކާ ދިމާ ފުރައްސާރަކޮށް، މީސްމީހުންނަށް ނަމުން ގޮވާ، މީސްމީހުންނަށް އެކި ކަހަލަ ޖޯކު ޖަހާ، އެކި ކަހަލަ ވައްތަރުތައް ޖައްސާ، މިކަހަލަ ކަންކަމީ މިހާރު މި ޒަމާނުގެ ފެޝަނަށް ވެފަ މި އޮންނަނީ. މި ޒަމާނުގަ އެންމެ ސަޅި ގޮތްކަމުގަ ވެފަ މިވަނީ މިގޮތް. އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، ويل لكل همزة لمزة. އެފަދައިން ޢަމަލު ކުރާ ކޮންމެ މީހަކަށް ގެއްލުމާ ހަލާކު ހުއްޓޭ. އެހެންވީމަ، ޢިލްމުވެރިން ބަޔާންކުރަނީ އެންމެ ކޮންމެ ސިފައެއްގަ، އެގޮތުން މީހުންނަށް ޢައިބު ކިޔާ، މީހުންނަށް އެއްޗެތި ކިޔާ، މީހުންނަށް ޣީބަ ބުނެ، ހަމަ އެގޮތަށް މީހުންނަށް ވައްތަރު ޖައްސާ އެތައް ބައިވަރު ގޮތްގޮތެއް ހުންނާނެ. އެގޮތުން އެ ވަރިހަމަ ދުލުން އެއްޗެއް ކިޔަކަސް، ވަރިހަމަ ޢަމަލު، މިސާލަކަށް ލޮލުން ވިޔަސް، ބޯ ހޫރާލައި ނަމަވެސް، ހިނިގަނޑެއް ޖަހައި ނަމަވެސް، ވައްތަރު ޖައްސައި ނަމަވެސް، ކޮންމެ ގޮތަކަށް ވިޔަސް ހަމަ މި ކޮންމެ މަޢުލޫމް، މި ކޮންމެ ކަމެއް ހަމަ އޭގެ އެ މާނައިގެ ތެރޭގަ މި ހިމެނިގެން އެބަދޭ. ހަމަ އެގޮތަށް އެމީހެއްގެ ދިމާލަށް އެމީހަކު ކުރިމަތީގަ އެކަން ކުރިޔަސް، އެމީހަކު ނެތް ތަނެއްގަ އެކަމެއް ކުރިޔަސް، ހަމަ މި މާނައިގެ ތެރެއަށް ވަދެގެންދޭ. އެ ވަރިހަމަ މީހަކާ ބެހޭ ކޮންމެ ސިފަ، އޭނާ ހިނގާފަ ދާ ގޮތް ވިޔަސް، އޭނާ އިށީނދެ އިންނަ ގޮތް ވިޔަސް، އޭނާ ސޫރަ ހުންނަ ކޮންމެ ގޮތަކަސް، އެއިން އެއްވެސް ކަމަކާ މެދު، މީހަކާ މެދު ޢައިބު ކިޔާ، އެމީހަކާ ދިމާ އެއްޗިހި ކިޔާ، އެމީހެއްގެ ޣީބަ ބުނެފި ކަމުގަ ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޢީދު ބަސްފުޅުގެ ތެރެއަށް އެމީހަކު ވަންނާނެ. ދެން އެހެންވީމަ އެހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އޮތް އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، އެބައިމީހުން އަސްލު މިކަން ކުރާ ސަބަބު. މިފައްތަރަށް ޢަމަލު ކުރާ މީހުން މީސްތަކުންގެ މައްޗަށް މާ ބޮޑޭވެ، މަތިވެރިވެ، ތިމަންނާ މީ މާ މަތީ މީހެކޭ ހިތަށް އަރާތީ އަސްލު އެމީހުން އެގޮތަށް ކަންތައް ކުރެވެނީ. އެއީ ކޮންމެ ގޮތެއް ވެސް ތިމާޔަކީ ނިކަމެތި މީހެއްކަމަށް ގަބޫލު ކުރާ މީހާ އަނެއް މީހާ ފެނުނީމަ މީހާ ދަށްކޮށެއް ނުލާ. އެމަ ކޮންމެސް ވަރެއްގެ ކިބުރުވެރިކަމެއް އެމީހެއްގެ ހިތަށް ވަދެގެން އެކަން މި ކުރަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ކިހިނެއް ކިހިނެއް އައިސް އޮތް ކިބުރުވެރިކަމެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ. ދެން އަންނަ އާޔަތުގަ އިލާހު ވަޙީ ކުރައްވަނީ، الذي جمع مالا. އެއިން ކޮންމެ މީހަކީ جمع، ޖަމާ މި ކުރަނީ ކޯންޗެއްތޯ؟ مالا، މުދާވެރިކަން، މުދާ، ފައިސާ، ރުފިޔާ ފައިސާ އޭނަ މި ޖަމާ ކުރަނީ، وعدده، އަދި އޭތި ގުނަ ގުނާލަ މި ހުންނަނީ. އެހެން ގޮތަށް ބުނާނަމަ، މުއްސަނދި މީހެއް، އަދި އޭނާއަކީ ފައިސާ ލިބިގެންވާ މީހެއް، އެ ފައިސާގެ ސަބަބުން އޭނާޔަށް މަންސަބު ލިބުނީ، އޭނާއަށް ޢިއްޒަތް ލިބުނީ، މީހުން އޭނާގެ ވަށައިގެން ދުވަނީ، އެ ހިސާބުން އޭނާގެ ހިތަށް ކިބުރުވެރިކަން މި ވަންނަނީ. ދެން އެ ހިސާބުން މީސްތަކުންނާ އަދިމަށް އޭނާ އެއްޗެތި ގޮވާ، އޭނާއަކީ މާ މަތީ މީހެއް ކަމަށް މި ހަދަނީ. އެއީ އޭނާޔަށް ފައިސާ ލިބިގެންވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތުގަ އެފަދަ މީހުން އެކަން ކުރާ ސަބަބު ތެރޭ މި އޮންނަނީ މާއްދިއްޔަތަށް ގެއްލި ހުސްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަނީ، الذي جمع. އެހެންމަ جمع ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ އަޅުގަނޑުމެން މި ޒަމާނުގަ ބޭނުން ކުރާ ގޮތުން ނަމަ، މުދާ ބައްކުރުމޭ ބުންޏަސް ރަނގަޅުވާނެ. އެހެން މުދާ ފޮރުވާ، އެ މުދާ ގިނަކޮށް، އެ މުދާ ހަމަ ވީހާވެސް ގިނަ ކުރާ މީހުން، مالا وعدده. ދެން ޢިލްމުވެރިން ބަޔާން ކުރަވަނީ މިތާގަ مالا، މާލަންގެ އަސްލު މުރާދަކީ މުދަލުގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް، މުދަލުގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް އޭނާ ޖަމާ މި ކުރަވަނީ. އެހެންމަ މި އާޔަތުގެ ލަފްޒު އޮންނަ ގޮތުން ވެއްޖިއްޔާ، އަދި ކިތަންމެ އަޅުގަނޑުމެންގެ ލޯ ކުރިމަތީގަ އޭނާއަކީ ކިތަންމެ ބޮޑު މުއްސަންޖަކަސް، މި އާޔަތުގެ ލަފްޒުގެ ބޭރުފުށުން އޮންނަ ގޮތުގަ އޭނާޔާ ބެހޭގޮތުން މި އަންނަނީ އޭނާ މުދަލުން މިންވަރެއް ޖަމާ ކޮށްފަވާ މީހެކޭ. ދެން އެ ގުނަ ގުނާލަ ގުނާލަ އޭނަ މި ހުއްޓޭ. ޢިލްމުވެރިން ބަޔާން ކުރަވަނީ އެ ސަބަބަކީ ﷲ ގެ ޚަޒާނާ މީނާއަށް މި ލިބިފަވާ އެއްޗަށްވުރެ މާ ގިނަ ގުނަ. އަދި ކިޔެއް މުޅި ދުނިޔޭގަވާ ހުރިހާ ޚަޒާނާއެއް، މުޅި ދުނިޔޭގަ ވީހާ ހުރިހާ ޚަޒާނާއެއް، އަދި ކުރިއަށް މުސްތަޤުބަލުގަ އަންނާން އޮތްހާ ޚަޒާނާއެއް އަޅުގަނޑުމެން އެއްކޮށްލާ ޖަމާކޮށްލައިފިނަމަ، މިސާލަކަށް ދުނިޔޭގެ މިހާރު މިއަދުގެ އެންމެ މުއްސަނދި މީހާގެ އެ މާލަކީ ވެސް ހަގީގަތުގަ ވަރަށް ކުޑަކުޑަ އެއްޗެއް. އެހެންވީމަ، މިތާގެ ޢިލްމުވެރިން ބަޔާން ކުރަވަނީ، އެހެންވީމަ، ކޮން ކަމަކާހޭ ހަގީގަތުގަ މީނަ ކިބުރުވެރިވެގެން މިއުޅެނީ؟ މީސްތަކުންނަށް ކުޑައިމީސް ބަސް ބުނެ، އެގޮތަށް ޣީބަ ބުނެ، އެގޮތަށް ވައްތަރު ޖައްސާ، އެގޮތަށް ކިބުރުވެރިވަނީ މިވަނީ ކީއްވެގެން ހެއްޔެވެ؟ ހަމަ އެގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ، އަދި މި މާލަކީ ގިނަ ފަހަރަށް އޭނަ ރަނގަޅު ގޮތުގަ ހޯދާފަ ހުރި އެއްޗެއް ނޫން. ކޮންމެސް މަކަރެއް ހަދައިގެން، ކޮންމެސް ކޮރަޕްޝަންގެ ޢަމަލެއް ހިންގައިގެން، އެނޫން މިނޫން ގޮތަށް އެއްކޮށްފަ ހުރި ފައިސާ، އޭގެ ސަބަބުން އޭނައަށް އަންނަ ހެޔޮކަމެއް، ދެން އެ ހިސާބުން އޭނަ މި ކިބުރުވެރިވާން ކޮން ހައްގެއްތޯ އޭނަ މި އޮންނަނީ؟ ދެން އެ ހިސާބުން ޖަމާކުރީކީ އެކަންޏެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަވަނީ، وعدده. ދެން އޭނަ މި ހުންނަނީ އެ ގުނާލަ ގުނާލަ. އެ މަދުވެދާނެތީ ނޫނީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ގުނާލަ ގުނާލަ. އެއީ އެއްމާނަ، އަނެއް މާނަޔަކީ وعدده ނޫނީ އޭގެ ޢަދަދު އިތުރު ކުރަން. މިހާރު ލިބިފާ ހުރިވަރަށްވުރެސް އެއަށްވުރެވެސް އިތުރު ކުރެވޭނީ ކޮން ގޮތެއްތޯ ބަލާ، އެވަރަށް ނުފުދިގެން އަބަދުވެސް އެ ގުނާލަ ގުނާލަ ނޫނީ އެ އިތުރު ކުރާނެ ގޮތެއް ހޯދާލަ ހޯދާލަ ހުންނަ ބައެއް. އެހެން ގޮތަކަށް ބުނާނަމަ، ހަމަ މާއްދިއްޔަތަށް ގޮސް ހުސްވެފަވާ ބައެއް. އެހެންވީމަ، މީ މި މީހުންގެ ހާލަކީ، މި މީސްތަކުންނާ ދިމާ މި އެއްޗިހި ކިޔާ މީހުންނަކީ، ހަގީގަތުގައި މާއްދިއްޔަތަށް ގޮސް ހުސްވުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ ތަނަވަސް ރަޙްމަތުން މިންވަރެއް ދެއްވީމަ، އެ ހިސާބުން ކިބުރުވެރިވެފަވާ ބައެއް. ދެން އެމީހުންގެ އަނެއް ސިފަ، ދެން އަނެއް އާޔަތުގަ މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، يحسب أن ماله أخلده. يحسب، އޭނާ ހީކުރެޔޭ، أن ماله، އޭނާގެ މުދާ، އޭނާގެ މުދާވެރިކަން، އޭނާގެ ރުފިޔާ ފައިސާ، أخلده، އަބަދުގެ އަބަދަށް ދުނިޔޭގަ އޭނާ ދަމަހައްޓަވާނެ ކަމަށް، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ފައިސާގެ ސަބަބުން އޭނާ ލަހައްޓަވާނެ ކަމަށް. ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އޭނާ ހިތަށް އަރަނީ، މިސާލަކަށް އަޅުގަނޑުމެން ކޮވިޑުގެ ބަލިމަޑުކަމެއްގަ މިހާރު މިއުޅެނީ. އެހެންވީމާ، ފައިސާ ހުރި މީހާ، އޭނާގެ ފައިސާގެ ސަބަބުން ހޮސްޕިޓަލެއް އޭތި މީތި ގަންނަނީ، ނޫނީ އޭނާ ބޭނުންވާ ޚިދުމަތްތަކެއް މި ހޯދަނީ، އެ ހުރިހާ އެއްޗެއް އޭނާއަށް ލިބޭނީ ފައިސާ ހުރީމަ ކަމަށް އޭނާ މި ގަބޫލު ކުރަނީ. އެހެން ގޮތަކަށް ބުނާނަމަ، ފަގީރުންނޭ މި ޕެންޑަމިކްގަ މަރުވާނީ، މި ބަލާ އާފާތުގަ މަރުވާނީ ފަގީރުންނޭ. އޭނާ ފައިސާ ހުރީމަ ކޮންމެސް މޮޅު ދުނިޔޭގެ ޞިއްޙީ ޚިދުމަތެއް ހޯދަން އޭނާ ސަލާމަތްވާނެ. އެމަ އެ ނިޔަތުގަ އޭނާ ފައިސާ މި ގިނަ ކުރަނީ. ދެން އެ ހިސާބުން އޭނާ ފައިސާ މަހެއް މަހަށް ދަށްވާތަން ފެނިއްޖިއްޔާ ނޫނީ އެއްމަހުވެސް އޭނާގެ ފައިސާ ދަށްވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ހިސާބުން އޭނާ ފިކުރު ބޮޑުވެ، އޭނާ މުދާ ގެއްލިދާނެތީ. އޭނާ ހީކުރަނީ އޭނާގެ ފައިސާ ނެތިއްޖެ ކަމުގަ ވަނީނަމަ އޭނާގެ ޒަމާން ދިޔައީ ކަމަށް. އެއްވެސް ކަހަލަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ތަވައްކުލް ކުރުމުގެ އެއްވެސް ކަމެއް އޭނަގެ ކިބާގަ ނުހުރޭ. ހުރިހާވެސް އެއްޗަކީ ފައިސާ، ފައިސާ ނެތިއްޔާ އެ ހިސާބުން އޭނަގެ ޒަމާން ދިޔައީ ކަމުގަ އޭނާ މި ހީކުރަނީ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔާ ބެހޭގޮތުން މި ވަޙީ ކުރައްވަނީ، يحسب، އޭނާ ހީކުރެޔޭ، أن ماله، އޭނާގެ މުދާވެރިކަން، أخلده، އޭނާ ދުނިޔޭގަ ތާ އަބަދަށް ލަހައްޓަވާނެ ކަމަށް. އެހެންވީމާ، ކޮބައިތޯ އޭގެ ޖަވާބަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ވަރުގަދަޔަށް ދެން އަންނަ އާޔަތުގަ އޭގެ ޖަވާބު މި ބަޔާން ކުރައްވަނީ، އެއިލާހު ވަޙީ ކުރައްވަނީ، كلا، ކައްލާގަ ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. އެހެންވީމަ އޭގެ ޖަވާބަކީ އެއީ، ކީއްކުރަން އޭނަގެ މާލެއްވެސް އަދި އެހެން އެއްޗެއްވެސް އޭނަޔަކަށް އެއްވެސް ވަރަކަށް ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް އެހީތެރިކަމެއް އޭނަޔަކަށް ނުލިއްބައިދެވޭނެ. ކައްލާ، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. މިސާލަކަށް އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ޒަމާނުގަ ހިނގި މިސާލަކަށް ބަލާ ނަމަވެސް، އެޕަލް ކުންފުނީގެ ކުރީގެ، ނޫނީ އެޕަލް ކުންފުނީގެ ފައުންޑާ ސްޓީވް ޖޮބްސް ކިހިނެއްތޯ އޭނަ މި ދުނިޔެ ދޫކޮށްދިޔައީ؟ ކެންސަރު ބަލީގަ ވަރަށް މަދުން ނޫނީ ނުފެންނަ ވައްތަރެއްގެ ކެންސަރެއް ޖެހިގެން. މީނައަކީ ދުނިޔޭގެ އެންމެ މުއްސަނދި މީހުންގެ ތެރޭ ހިމެނޭ މީހެއް. ބޭނުން ވެއްޖިއްޔާ އެއް ހޮސްޕިޓަލް، ދެ ހޮސްޕިޓަލް އެކަންޏެއް ނޫން އޭނަ ގަނެލެވޭނީކީ. އެކަމަކު އޭނާގެ ހުރިހާ މާލާ، ހުރިހާ އެއްޗަކުން އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލަހައްޓަވައިފިތޯ؟ މަރުވެގެން ދިޔައީ އެތައް އެތައް ބިލިއަނެއް އޭނާގެ ވާރިސުންނަށް ދޫކޮށްފަ. އެހެންމާ މީ މިކަހަލަ އެއްޗެއް މި ފައިސާއަކީ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ ކައްލާ، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ. ދެން މި އަންނަނީ لينبذن، އޭނާ އެއްލާލެވޭނެ. އަޅުގަނޑުމެން މިސާލަކަށް އާންމު ބަހުރުވައިން ބުނާނަމަ އޭނާ ހޫރުވާލެވޭނެ. އެމަ އިއްޒަތެއް ލިބިގެންވާ މީހަކު އަޅުގަނޑުމެން ގޮސް އޭނާ ކޮއްޕާލާ، އޭނާ ހޫރާލާ ތަނަކަށް ވައްޓައެއް ނުލާނެ. އެކަމަކު މި މީހުންނަކީ އެމީހުން ހިތުން، އެމީހުންނަށް ކޮންމެސް މަތީ މަޤާމެއް ލިބުނީ، ސަރުކާރުގެ މަތީ މަޤާމެއް ލިބުނީ، ދުނިޔަވީ ގޮތުން ބައިވަރު ފައިސާތަކެއް ލިބުނީ، އޭގެ ސަބަބުން އެމީހުން ކިބުރުވެރިވި. ދެން މީސްތަކުން މިތިބެނީ އެމީހުންނާ ދިމާއަށް އާޝޯހުވެ ބަލަހައްޓައިގެން، ދެން އެ ހިސާބުން އެމީހުންގެ ކިބުރުވެރިކަން އިތުރަށް ހައްދު ފަހަނައަޅައިގެން ދިޔައީ. އަދި އޭގެ ސަބަބުން އެމީހުން ހީކުރަނީ އެމީހުންނަކީ ވަރަށް މަތިވެރި ބައެއް ކަމަށް، ވަރަށް އިއްޒަތްތެރި ބައެއް ކަމަށް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަކީ ހަގީގަތުގަ އެއްވެސް ދަރަޖައެއް އާޚިރަތް ދުވަހުގަ ލިބިގެން ނުވާ ބައެއްކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވުމަށްޓަކާ އެއިލާހު ވަޙީ ކުރައްވަނީ ކައްލާ، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ، لينبذن. އެމީހަކު އެއްލާލެވޭނެ، ހޫރާލެވޭނެ. في الحطمة، ކޮންތާކަށްތޯ؟ في الحطمة، ޙުޠަމާޔަށް އޭނާ އެއްލާލެވޭނެ. އެހެންމަ ކޮބައިތޯ ޙުޠަމާޔަކީ؟ ޙުޠަމާޔަކީ ނަރަކަޔަށް ދެވިގެންވާ ނަމެއް. ދެން އަޅުގަނޑުމެން ބަލާލަން އެބަޖެހޭ ކީއްވެގެންތޯ ނަރަކަޔަށް އެ ނަން ދެވިގެން ވަނީ. އެހެންވީމަ، ޙުޠަމާގެ މާނަޔަކީ ފުނޑުފުނޑުކޮށްލާ އެއްޗެއް. އޭގެ މާނަޔަކީ އެޔަށް އަޅާ އެއްޗެއް ކުދި ކުދިކޮށް ފުނޑުފުނޑުކޮށްލާ އެއްޗެއް. އެހެންވެ، އެ ނަރަކަޔަށް ޙުޠަމާގެ ނަން ދެވިގެން ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާ އެއްލާލެވޭނެ. ގޮސް ވައްދަނީކީ ނޫން، އާ، ކަލޭ ވަންނާށޭ ކިޔާ އެގޮތަކަށް ނޫން. ހަމަ ނަގާ އެއްލާލެވޭނެ. ވަރަށް ނިކަމެތި ހާލެއްގަ، ނިކަމެތިކަން ލިބިގެންވާ ހާލެއްގަ އޭނާ އެއްލާލެވޭނެ. ނަރަކާގެ ތެރެޔަށް ފުނޑު ފުނޑުކޮށްލަނިވި ނަރަކާގެ ތެރެޔަށް އޭނާ މި އެއްލާލެވޭނެ. އެ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ މިހާރު ދެން އަޅުގަނޑުމެންގެ ސަމާލުކަން މި ގެންނަވާފަ މިވަނީ އެ ޙުޠަމާ. އޭނާ އެއްލާލެވުނު ނަރަކަ. ނަރަކަޔަށް ނަންދީގެން ވަނީ ޙުޠަމާގެ ނަމުން. އެ ސަބަބަކީ އެ ފުނޑުފުނޑުކޮށްލަނިވި ނަރަކަޔަކަށް ވާތީ، އެތަނަށް ވައްދާ އެއްޗެއް ކިތަންމެ ވަރުގަދަ އެއްޗަކަސް އެޔަށް ވަންނަ އެއްޗެއް އެ ހިސާބުން ފުނޑުފުނޑުވެގެން ދާނެ، އެ ހިސާބުން ގެއްލި ހަލާކުވެގެން ދާނެ. އެހެންމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އަޅުގަނޑުމެންގެ ސަމާލުކަން އެޔަކަށްޓަކާ ގެންނެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ ސުވާލެއް ކުރައްވަނީ ދެން އަންނަ އާޔަތުގަ. އިލާހު ވަޙީ ކުރައްވަނީ، وما أدراك ما الحطمة. އެހެންމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް މި އިލާހު ވަޙީ ކުރައްވަނީ ކަލޭގެފާނަށް ޙުޠަމާޔަކީ ކޮން އެއްޗެއްކަން އަންގައި ދިނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެހެން ގޮތަކަށް ބުނާނަމަ، ޙުޠަމާޔަކީ ކޮން އެއްޗެއް ހެއްޔޭ؟ ހަގީގަތުގަ އެ ޙުޠަމާޔަކީ ކޮން އެއްޗެއް ހޭ؟ ދެން އެ އިލާހު މި ވަޙީ ކުރައްވަނީ نار الله، މާނައަކީ ﷲ ގެ އަލިފާނެއް. މިހާރު ފިރުޢައުނުގެ އަލިފާނެއް ނޫން، އިބްރާހީމް ޢަލައިހިއްސަލާމް އަންދާލުމަށްޓަކާ ނަމްރޫދު ޖެހި އަލިފާނެއް ނޫން، އަދި އެނޫން ވެސް އަލިފާނެއް ނޫން، އަޅުގަނޑު ބޯމަތިން މިހުރި ވަރުގަދަ އިރުގެ އަލިފާނެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަލިފާން ސިފަކުރައްވާފަވަނީ نار الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަލިފާނުގެ ގޮތުގަ. އެހެންވީމަ ކާއިނާތުގެ ވެރި އިލާހު، އެ އިލާހަށް މި އަލިފާން ނިސްބަތްކޮށްފަވުމުން، އެ އެހިސާބުން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ މި އަލިފާނުގެ ބިރުވެރިކަން، މި އަލިފާނުގެ ވޭންދެނިވިކަން. އެހެންވީމަ އިލާހު ވަޙީކުރަނީ نار الله الموقدة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯކުރައްވާފާވާ، ނޫނީ އަނދަ އަނދާ ހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަލިފާނެއް އެ އަލިފާނަކީ. ދެން ކޮބާތޯ އެ އަލިފާނުގެ ސިފަޔަކީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހު އަނެއްކާސް މި ބަޔާން ކުރައްވަނީ އެ އަލިފާނުގެ ސިފަތައް. އިލާހު ވަޙީ ކުރައްވަނީ التي، އެ އަލިފާނަކީ، تطلع على الأفئدة، އެ އަލިފާނަކީ މީސްތަކުންގެ ހިތަށް އޭގެ އަސަރު، ނޫނީ މީސްތަކުންގެ ހިތަށް އޭގެ ވޭން ފޫ އަޅުވާލައިގެން ވަންނަ އެއްޗެކޭ. އެހެންވީމަ، ފުނޑުފުނޑު ކޮށްލަނިވި ނަރަކައިގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް މިއެދަނީ. އެހެންވީމަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެ އަލިފާނެއްގަ ބީހިއްޖެ މީހެއްގެ ކަށިތައް އެއްކޮށް ފުނޑުފުނޑުވެގެން ދާނެ. އޭނަގެ މަސްތައް ހަމަ އެއްކޮށް ވަގުތުން ކާލާނެ އެ އަލިފާން. އެހެން ދަމުން ދަމުން ގޮސް އެންމެ ފަހުން އޭނަގެ ހަށިގަނޑުގެ ތެރެއިން ލާފަ ގޮސް އެ ހިސާބުން އޭނަގެ އަފްއިދާ ނުވަތަ ހިތަށް މި ވަންނަނީ. ހިތަށް ގޮސް މި ވަންނަނީ. އެ ހިސާބުން ޢިލްމުވެރިން ބަޔާން ކުރަނީ ހިތަކީ އެ އިންސާނާގެ އެންމެ ނާޒުކު ގުނަވަނަކީ. މީހަކު ބުނެލާ ބަހަކުން، މީހަކު ލޯ ހަދާލާ ގޮތަކުން، މީހަކު ނުރުހުންތެރިކަން ފާޅުކޮށްލީމަ އެ ހިސާބުން ހިތަށް އަޅުގަނޑުމެން އެބަ ތަދުވޭ، ހިތަށް އެބަ އަސަރު ކުރޭ. އެހެންވީމަ މީ އަދި ސީދާ އެ ހިތާ އެއްވެސް ގޮތަކަށް، އެއްވެސް ވަރަކަށް ބީހޭ އެއްޗެއް ނޫން. އެކަމަކު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރޯކުރެއްވި އަލިފާންގަނޑު ގޮސް މި ވަންނަނީ އެފަދަ އިންސާނުންގެ ހިތަށް. އެފަދަ އިންސާނުގެ ހިތަށް މި އާޔަތުގަ މި ބަޔާންކުރާ މީހުން، މީސްތަކުންނަށް އައިބު ބުނާ މީސްތަކުން، މީސްތަކުންނަށް އެއްޗެތި ކިޔާ މީސްތަކުން، މީސްތަކުންނަށް ފުރައްސާރަކޮށް މަލާމަތް ކުރާ މީސްތަކުން، އެމީހުން މާއްދިއްޔަތަށް ގޮސް ހުސްވެ، ހުރިހާވެސް އެއްޗަކީ މުދާ ފައިސާ ކަމަށް ހީކޮށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށްދެއްވި އާޚިރަތުގެ މަތުން ހަނދާނެތުނު މީސްތަކުންގެ ވާހަކަ މިއަންނަނީ. އެބައިމީހުންގެ ހިތްތަކަށް ގޮސް އެ އަލިފާން ގޮސް ވަދެ. އެ ހިސާބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އާޔަތެއް ވަޙީ ކުރަނީ، އެބައިމީހުން އެތާނގަ ނުވެ ދިރޭނެ އަދި މަރެއްވެސް ނުވާނެ. އެހެންމަ މަރެއްވެސް ނުވާނެ. އެހެންމަ މަރުވިނަމަތާ އެ ހިސާބުން އެއްފަހަރު އެ ވޭން ލިބިފަ ހިސާބުން އޭނަގެ ދުވަސް އެ ދިޔައީ، އޭނަގެ ޒަމާން ދިޔައީ. އެކަމަކު އެހެނެއްނު، އެތާނގަ އެމީހަކު މަރެއްވެސް ނުވާނެ. އެ ވޭން ދެނިވި ޢަޒާބު ލިބި ލިބި އޭނަ ހުންނާނެ. އަދި ހާއްސަކޮށް ﷲ އަށް ޝަރީކު ކުރާ މީހެއްކަމުގަ ވަނީނަމަ، އެ ހިސާބުން އޭނަ އަބަދުގެ އަބަދަށް އެ ވޭނުގަ އޭނަ ލަހައްޓަވާނެ. ދެން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ މިތާގަ ޚާއްޞަކޮށް މިތާގަ ހިތުގެ ވާހަކަ ޒިކުރު ކުރައްވާފަވަނީ އެ ސަބަބަކީ ހިތޭ އެއީ ހުރިހާ ފާސިދު، ހުރިހާ ނުބައި ޝުޢޫރުތަކެއް، ހުރިހާ ނުބައި ޚިޔާލުތަކެއް ހިނގާ ތަނަކީ. އެގޮތަކަށް ބުނާނަމަ، މީސްތަކުންނާ ދިމަން އޭނަ ގޮވިހާ އެއްޗިހި، އޭނަ ލިބިފަހުރި ފައިސާގެ ސަބަބުން އޭނަ ވެރިފުރި ހުރިހާ ކިބުރުވެރިކަން، ހުރިހާ އެއްޗެއް ރައްކާކޮށްފަ މިހުރީ އެތަނުގަ. އެހެންވީމަ އެ ހިސާބުން އޭނަގެ ހިތަށް ގޮސް އެ އަލިފާންގަނޑު ވަދެ އޭނާ އެތަން އެތައް ވޭނެއް ލިބިގެން މިދަނީ. އެހެންވީމަ ދެން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ކުރީގަ ދުނިޔޭގެ ޙަޔާތުގަ އޭނަ އުޅުނީ މީސްތަކުގެ ހިތްތައް ފުނޑުފުނޑުކޮށްފަ، މީސްތަކުންގެ މަސް ކާފަ، ޣީބަ ބުނާއިރު، މީސްތަކުންނަށް އެއްޗިހި ކިޔާއިރު، މީސްތަކުންނަށް ފުރައްސާރަ ކުރާއިރު، އޭނަ މީސްތަކުންގެ ހިތްތައް ކުދިކުދިކޮށް، މީސްތަކުން ރޮއްވާ، މީސްތަކުންގެ އަބުރާ ޢިއްޒަތަށް އަރާ، މީސްތަކުންގެ މަސް ކޭ. އެހެންވީމަ ﷲ ތަޢާލާ ބުނާ، ވަޙީ ކުރައްވާ ފަދައޭ، މިއޮތީ ކަލެޔަށް ހުތަމާއޭ، ކަލޭގެ މަސްތަކާ އެއްޗިހި ކާ އެއްޗެކޭ، ކަލޭގެ ކަށިތަކާ އެއްޗިހި ފުނޑުފުނޑުކޮށްލާ އެއްޗެކޭ، ކަލޭ ކުޅަ ޢަމަލަށް ހަމަ އެންމެ އެކަށޭނަ ޖަޒާއެކޭ، މިއޮތީ ހުތަމާޔަށް ގޮސް ވަންނާށޭ. ދެން މި ހުތަމާޔާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން އޮތް އާޔަތުގަ ވަޙީ ކުރައްވަނީ، إنها عليهم مؤصدة. ދެން އެބައިމީހުންގެ މައްޗަށް، މާނަޔަކީ ނަރަކައިގަ މިހާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުން ތިބީ އެއްލަވާލައްވާފަ، ވޭންދެނިވި ޢަޒާބު ލިބިގެން މިދަނީ. ދެން ކޮންމެ ގޮތެއްވިޔަސް އެ ވޭންދެނިވި ޢަޒާބު ލިބޭ މީހަކު ދެން ވިސްނާނެ އެތަނުން ނިކުމެވޭނެ ގޮތަކާމެދު. އެކަމަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ ނިކުތުމެއް ނުވޭ މީހުންނަކަށް. إنها عليهم مؤصدة. އެބައިމީހުންގެ މައްޗަށް ވަނީ މުއުޞަދަ، ބަންދު ކުރެވިފަ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ބޮޑު ދޮރަކުން އެތަން ވަނީ ބަންދު ކުރެވިފައި. އެހެންވީމަ އެމީހުންނަށް އެތަނަކު ނިކުމެވިގެން ނުދާނެ. އެ ވޭނުގަ އަބަދުގެ އަބަދަށް އެތާގަ އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަހައްޓަވާނެ. ދެން އެންމެ ފަހު އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، في عمد ممددة. އަދި ﷲ ތަޢާލާ ދިގުވެގެންވާ ތަނބެއްގަ އެބައިމީހުން ވަނީ ބަންނަވާފަ. އެހެންވީމަ އެއްކޮށް އެބައިމީހުން ބަންދުވެފަ، ނިކަމެތިވެގެންވާ ޙާލު، އެތަނަށް އެއްލާލެވި، ނިކަމެތިވެގެންވާ ޙާލެއްގަ އެބައިމީހުންގެ އާޚިރު ނިމުމަކީ މީ މިފަދަ މީސްތަކުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވާ ވޭންދެނެވި ޢަޛާބަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުޑަކޮށް މި އާޔަތްތަކާ މެދު އަޅުގަނޑުމެން ހަނދާންކޮށްލަން އެބަޖެހޭ. އަޅުގަނޑުމެން އަމިއްލައަށް އެބަޖެހޭ ވިސްނާލަން. އަޅުގަނޑުމެން މިބުނުނު ސިފަތައް އަޅުގަނޑުމެން ކިބާގަ ހުރޭތޯ؟ އަޅުގަނޑުމެން މީސްތަކުންނާ ދިމާ ހައްގަކާ އަލާވިޔަސް ހައްގަކާ ނުލާވިޔަސް އަޅުގަނޑުމެން ވީހާވެސް ވަރަކަށް ބަލަންވީ އެއްޗެއް ނުކިޔާވޭތޯ، ﷲ ތަޢާލާގެ ޙަޟްރަތުން އޭގެ އަޖުރަށް އެދިގެން. މީސްތަކުންނަށް ފުރައްސާރަ ބައެއްފަހަރު އަޅުގަނޑުމެން އަނގައިން ބުންޏަސް ބައެއްފަހަރު ހަމަ ލޮލުން އެކޮށްލެވޭ އިޝާރާތަކުން ވެސް މީހަކަށް ހިތްދަތިކަން ލިބިދާނެ. އެހެންމަ އެކަހަލަ ޣީބަތަކާ އޭތި މީތި ނުބުނެ ހަމަ އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަވައްކަލްކޮށް، އެ އިލާހުގެ މަދަދަށް އެދި، އެ އިލާހުގެ ފަޟުލުވަންތަކަމުން ދެއްވި އެއްޗަކަށް ޝުކުރުކޮށް، ދުނިޔެއަށް ހެއްލި ނުގޮސް، މާއްދިއްޔަތަށް ހުސްނުވެ އަޅުގަނޑުމެން އުޅެވޭތޯ އެބަ ޖެހޭ މަސައްކަތް ކުރަން. އެ ސަބަބަކީ ﷲ ތަޢާލާ ވަރަށް، ވަރަށް، ވަރަށް ވަރުގަދަ ވަޢީދު ބަސްފުޅުތަކެއް މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ މިފަދަ ނުބައި އަދަބު އަޚްލާޤު ތިބޭ މީސްތަކުންނަށް. ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑަށް މި ޒަމާނުގަ އަޅުގަނޑުގެ ރިވެތި އަދަބު އަޚްލާޤު މިވަނީ ވިއްސި ވިހާލިވެގެން ގޮއްސަ. އެހެންމަ ކޮންމެހެން ވެސް ހަމަ މިފަދަ ސޫރަތަކުން އަޅުގަނޑުމެންނަށް ލިބޭ މަތިވެރި ފިލާވަޅުތައް އަޅުގަނޑުމެން އެއިން ޢިބުރަތް ޙާޞިލް ކުރަން އެބަޖެހޭ. އެހެންވީމާ މި ވަޞިއްޔަތާއެކު އަޅުގަނޑު މިއަދުގެ މިރޭގެ ދަރުސް ހަމަ ކުރުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. صلى الله على نبينا محمد وعلى آله وصحبه وسلم. الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.